బాబు ఆయన పట్టుకుని పెద్ద చేపగా ఇంకప్పుడైతే ఇంకా ఘోరం వచ్చినాయి. బాబు చెతిరి నీకే బంద్ చేయి తీయరా బంద్ దారికి దాకా లైన్మెంట్ చేస్తాను. ప్రాబ్లం అది ఏదైనా ఉంటే ఆల్టర్నేటివ్ లేదు. ఇప్పుడు డిలేట్ అయ్యకుండా మనం వేరే దగ్గర ఇది ఫోన్ ఇప్పుడే చేస్తాను. ఆ ఫోన్లో నేను చేసి మళ్ళీ రిప్లై ఇస్తాను. ఇప్పుడు అది మీటర్ది సైడ్ ఫోన్ చేస్తాను. నేను ఫోన్ చేసి